నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నా దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ నా ఫోన్ తీసుకొని ఎవరివే కాదు చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వలేదు ఇస్తావా ఇవ్వా చెప్పు తీసుకుంటానంటే ఏంటి అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండిగా పట్టుకోండి